ยามเย็น 6 โมง 3 นาที สบายดี สบายดีพ่อแม่พี่น้อง มืดเลย อ้วน บักอ้วน อ้วน เอามาข้าวให้แมวกูนั่น อ้วน ข้าวแมวกู ข้าวแมวกู เหยียบหยังสู นี่คือเหยียบขี้ พี่น้องป้องป้ายามแลงๆ พี่น้อง 6 โมงแลง แต่มันมืดแล้วได้นี่ ที่เอฟซีเพิ่นถามมาว่า โอ้ย คือมืดแท้ ที่เอฟซีเพิ่นว่า บ่าวบอยจะทำบุญเดือนไหน มันมีแต่ขุมอันนี้นะ มันมีแต่ขุมหมาขวัดอันฮูแย่นี่ บุญปีนี้น่าจะ น่าสิทำประมาณเดือนเมษาพู้นแหละ พี่ๆ ทุกคน เพราะว่าต้องรอหลานซะก่อน รอหลานปิดเทอม เผื่อมันจบ ป.6 เนาะ ต้องสอบจบ ป.6 แล้วก็มีงานปัดชิมปัดเอียงหั่นเด้ แม่นบ่ เฮาเว้าถูกอยู่นี่นะ มีงานปัดชิมแม่นบ่ เว้าถูกอยู่ ถ้าว่าผิดก็ขออภัยพี่น้อง ขออภัยหลายๆ ประมาณเมษาพู้นแล้ว ฝนสิบ่ตกห้ำหัวบ่ ป้า ตัวงัวมากินเบิดเนาะ อันใบขี้เหล็กอะเนาะ อย่าพาวเด้อ เดี๋ยวพ่อสิให้เองเด้อ ถือไว้เด้อ ทำบุญบ่พี่น้อง ปีที่แล้วนี่จ้างหมอลำ จ้างหมอลำน่ะ 33 ล้าน เป็นเงินบาท ประมาณ 50,000 นี่แล้ว แม่นบ่วะ ประมาณ 50,000 ปีที่แล้วเด้ ปีนี้นะว่าสิบ่จ้างว่ะ อ้วน มันแล่นออกมาหามึงแล้วนะ ถือไว้ก่อน ปีนี้นะเฮานะว่าสิบ่จ้าง แต่ด้วยความที่แบบว่า พี่น้อง แต่ด้วยความที่แบบว่า เห็นคนอื่นมีความสุขหั่นเด้ แบบ ก็เลยอยากตอบสนองหั่นนะ คนอื่นก็คือคนเบิ่งหมอลำหั่นเด้ เห็นเขาเจ้ามีความสุขก็เลยอยากตอบสนอง ความคิดเฮานะ เฮานะว่าปีนี้ว่าบ่อยากจ้าง ด้วยหลายอันหลายแนว หลักๆ ก็คือเรื่องเงินหั่นแหละพี่น้องเอ้ย เรื่องเงิน เงินเฮาก็บ่ค่อยมีปานใดปีนี้นะ บางคนก็สิว่า โอ้ย อย่างมึงน่ะบ่ บ่มีเงิน เธอ เงินน่ะมันบ่ได้มาหาง่าย เอิ้น มันบ่ได้หาง่ายปานนั้นเด้เธอ บางคนน่ะว่า โอ้ย คิดว่าเฮาหาเงินง่าย โอ้ย ทุกคน กว่าสิได้เงินมาก็รอดล้มรอดตาย มันก็หายากเบิดทุกคนหั่นแหล้วเฮ้ย เงินน่ะมันหายากกับเบิดทุกคนหั่นล่ะ ขนาดธุรกิจสีเทาก็ยังอันหายากแล้ว อย่าสิว่าหลายก็ยังเสี่ยงคุกแล้วแม่นบ่ พวกทำธุรกิจสีเทาก็ได้ โอ้ แม่นบ่ พื้นพวกอัน หยังเกาะ คอลเซ็นเตอร์หั่นน่ะ มันก็ยังลำบากเลยทุกมื้อนี่นะ เป็นเฮาแค่ธรรมดา เขาอาจสิเห็นแบบว่า เออ เฮาถ่ายคลิปนู่นนี่นั่นอะไรเนาะ เลยถ่ายคลิปแล้วมีรายได้นู่นนี่นั่น ว่าซั่นซะ มีอยู่รายได้นะ ก็บ่ได้ปฏิเสธบอกดอกว่าบ่ได้ ได้อยู่ หากบ่ได้ ได้พอแต่ได้ใช้ตอนนี้ เมื่อก่อนนะได้หลายอีหลี ได้เป็นกอบเป็นกำ คันซั่นเฮาสิมีเงินสร้างบ้าน ซื้อรถ แล้วกะทำร้านค้าบ่ ขนาดทำร้านค้าก็ยังเบิดเงินไปเป็นล้านแล้วเธอ ยังเบิดเงินไปเป็นล้านแล้ว ขนาดสร้างร้านนะก็ได้ หั้นแหละ เมื่อก่อนมันก็ได้อยู่ แต่ตอนนี้มันบ่ได้แล้ว ก็เบิ่งแต่ยอดวิวหั้นดีกว่า การที่สิได้เงินหลายคือยอดวิวต้องหลาย แต่ละคลิป แต่ละคลิปนะ เฮาสิเว้าให้ฟัง แต่ละคลิปนะ ทุกคลิปนะ มันต้องระดับ 20,000 30,000 วิว สมมุติมื้อหนึ่งลงห้าคลิปแบบนี้ แต่ละคลิปนะ มันต้องระดับ 20,000 30,000 วิว ได้ตัวนั้นนะ ได้พอกินพอใช้ เหลือกินเหลือใช้พู้นแหละ ถ้าได้ขนาดนั้น อันนี้อีหยัง 1,000 กว่าวิวทุกมื้อนี่นะ ยอดวิว 1,000 กว่าวิว เพราะว่ามันบ่ได้มีคอนเทนต์ บ่ได้มีอิหยังที่น่าสนใจล่ะ ว่าสิบ่จ้างปีนี้นะ พัด เพราะว่าสิบ่จ้างหมอลำ ด้วยความตัวเองก็บ่พร้อมเนี่ย เงินก็บ่มีหั้นแหละ บางคนเพิ่นสิว่า มาถ่ายคลิปหาผู้ใหญ่ใจดีจ้างหมอลำให้อีกแล้วบ่ บ่มีไผมาจ้างเฮาดอก วาสนาเฮาบ่ได้ดีขนาดนั้น จักสิมีคนมาจ้างอันหมอลำให้ แต่ว่าถ้ามีผู้ใหญ่ใจดีจ้างให้ก็ดีคือกันเด้ ก็สิได้ร่วมทำบุญนำกันเลย ก็ดีคือกัน เฮาก็บ่ได้ปฏิเสธดอก ถ้ามีผู้ใหญ่ใจดี เดี๋ยวพี่จะจ้างให้นะ เดี๋ยวผมจะจ้างให้นะ เดี๋ยวพี่จะจ้างให้ โน่นนี่นั่นนะ น้อย ไป เร็วๆ บาดนี้พอไปเบิ่งหมอลำเนาะ พอไปเบิ่งแล้วก็เห็นแบบผู้คนใน คนต่างบ้านต่างเมืองเขาจะเอามาเบิ่งหมอลำเลยพี่น้อง นั่งเต็มเดิ่น ไปเห็นแล้วเฮาสะออน เฮาออนซอน แบบเขาเจ้าคือสิมีความสุขหั้นเด้ แบบเบิ่งแล้วเขาเจ้าคือสิมีความสุข เวลาไปบุญไปงาน ไปเบิ่งหมอลำนะก็สังเกตอยู่ได้ เห็นอยู่ นั่นแหละ เฮาจั่งจ้างหมอลำมาให้คนเบิ่งนะ ย้อนว่าอยากให้หลายคน หลายๆคนว่าซั่น ที่มักหมอลำ ผู้เฒ่าหั้นเด้ ที่มักหมอลำเนี่ย ให้เขาเจ้ามีความสุข แต่ว่าจ้างหมอลำมาให้คนเบิ่งนี่ได้บุญหลายนะพี่น้อง เพราะว่าให้ความสุขหลายๆคน ปีนี้ก็บ่แม่นระดับ 60,000 แล้วบ่ คันวงใหญ่ก็ 60,000 แต่ว่าถ้าจ้างบ่หลายก็สิบ่ได้ขนาดนั้นดอก คิดว่า เดี๋ยวฟังเบิ่ง เถื่อมันแบบ เถื่อมีผู้ใหญ่ใจดีจ้างหมอลำให้เฮาก็มีเด้เนาะพี่น้อง มันก็อะไรก็เกิดขึ้นได้หั้นเด้ อะไรก็เกิดขึ้นได้ มันก็บ่แน่บ่นอน เถื่อมีผู้ใหญ่ใจดี เฮาบอกว่าเฮาสิบ่จ้าง เถื่อมีผู้ใหญ่ใจดีจ้างให้เฮาก็เป็นได้หั้นนะ เถื่อมีบุญต่อกันแบบว่า เอ้า อิหยังก็เกิดขึ้นได้ว่าซั่นซะ ไปเปิดประตูดูลูก อิหยังก็เกิดขึ้นได้ มันก็บ่แน่ เถื่อบ่มีก็อาจสิบ่ได้จ้าง หรือว่า ห่วยเนาะ เถื่อ เอาจั่งซี้ซะ สิสรุปให้ฟัง สิสรุปซะเว้ายากเด้ มันบ่คือปีที่แล้วนี่ ปีที่แล้วนี่ย้อนว่าเฮาเตรียมการมาดีปีที่แล้วนี่ เตรียมเงินว่าซั่นซะ สรุปแล้วก็เตรียมเงินหั้นแหละปีที่แล้วนี่นะ ไว้จ้างหมอลำ ก็เลยพอได้จ้าง แต่ปีนี้ไม่ได้ โอ๊ย เด้นะ เอาใส่นะ ให้มันกินหน่อย เอาเคลียร์ออกนะนะ แมวจรจัดพี่น้องเอ้ย เอาไปเลี้ยงซอยแหน่ จักสิเอาหยังให้มันกินแต่ละมื้อ เด้นะ มีแต่เอาข้าวเหนียว ดีแต่มื้อนี้นะซื้อปลามา เคลียร์ออกให้เบิดข้าวนะ อย่าให้มันเหลือ บ่ได้เผ็ดดอก ปีนี้ไม่ได้ ไม่ได้ เคลียร์ออกให้เบิดเด้อข้าวนั่น อ ไปเคลียร์ เคลียร์ใส่แล้วเอาจานลงไปเลย เอาจานไปล้างพุ้น เออ ปีนี้บ่ได้แล้วพี่น้องเอ้ย งัวก็ระดับสองโต กองบุญอีกสองกอง โอ้ ลงหั่นแหละ ลงอยู่ อาบน้ำแล้วก่อน มันบ่แม่นมื้อบุญ โอ้ย สุจะเป็นบ้าอะไร ป๊าด ตัวใหญ่เต็มอยู่ กองบุญก็สองกอง เออ เดี๋ยวจะซื้อปกติ กองบุญ 10,000 กว่าบาท กองบุญน่ะนะ ให้พ่ออีแม่ 10,000 กว่าบาท งัวนี่ก็สองโต ข้าวปุ้นอีกระดับ 200 โล ส่ำเก่าหั่นแหละ อิหยังอีก ปีที่แล้วนี่เฮาซื้อหลายอย่างอยู่เด้ รวมๆ เบิดทุกอย่าง หลายอย่างอยู่ มีปลา ปลา 100 โล ปลานิลน่ะ 100 โล 100 โลก็ 9,000 เนาะ กับพวกยำอีกเด้ ยำเห็ดเด้ เห็ด ตีนไก่ หมูยอ ลูกชิ้น นู่นนี่นั่น แบบกะหลายอยู่ มียำเห็ด เห็ดหูหนูขาว ตีนไก่ แล้วก็หลายๆ อย่าง เครื่องปรุงนั่นแหละ แล้วก็ปลา 100 โล แล้วก็มีอันงัวสองโต กองบุญสองกอง รวมๆ แล้วเบิดแสนกว่าบาทนี่แหละพี่น้อง กับ ถ้าเปรียบเทียบอันทางไทยก็สิบ่แพงปานใดเนาะ คันเปรียบเทียบกับงานทางไทยนี่สิบ่แพงปานใด แต่ว่ารวมๆ แล้วก็เบิดแสนกว่าบาทนี่แล้ว โอ้ กะผู้นั่นผู้นี่แน่ ผู้ใหญ่ใจดีซ่อยงานมาหลายคน ซ่อยจ้างหมอลำแน่ กะหลายคนเติบได้ ซ่อยจ้างหมอลำนะ คนที่อันผู้ใหญ่ใจดีสิซ่อยจ้างหมอลำก็เกือบครึ่งหนึ่งพู้นแหละปะ เกือบครึ่งหนึ่ง และปีที่แล้วนี่เฮาจ้างหมอลำเองนะประมาณครึ่งหนึ่งแล้ว ที่เหลือก็เงินเฮาเองเนาะ ซื้องัวซื้อนู่นซื้อนี่เน้นภายในงานนะ มันเป็นจั่งซี้แล้วพี่น้อง แต่ปีนี้บ่แน่ เทื่อปึบปาบขึ้นมา เทื่อแบบจ้างหมอลำอีกก็ดีได้ มาเห็นแล้วมาเว้ากับอีแม่ซ้อนว่า อีแม่ ลูกอยากจ้างหมอลำอีกนี่ ก็เว้าอีสาคอนอยู่ว่า สาคอน อัน กูอยากจ้างหมอลำอีกได้วะ เห็นคนมาเบิ่งหมอลำแล้วม่วนหั่นเด้ อีกอย่างกะ เฮาเองนะ เฮาบ่ได้มักเบิ่งปานใดดอก เฮาอยากให้คนอื่นนะเบิ่งมากกว่า และคนที่มักที่สุดก็คือเฒ่าพ่อเฮา คุณพ่อเป็นคนชอบดูหมอลำ ดูจนสอดแจ้งอีหลีหลอได้ คุณแม่ก็ชอบดู แต่ว่าคุณแม่บ่เคยไปดูหมอลำจักเทื่อตั้งแต่เฮาเกิดมา ตั้งแต่เฮาใหญ่มาซะ เฮาบ่เคยเห็นคุณแม่ไปดูหมอลำจักเทื่อ มีแต่เบิ่งในโทรทัศน์ มีหมอลำช่องใด มีหมอลำนั่น เปิดให้กูเบิ่งแหน่ ลาวก็ว่า เฮาก็เปิดให้ลาวเบิ่ง จักสิจั่งใดแหละ รอลุ้นกัน เผื่อเดือน 4 เนาะ เผื่อเมษา เฮาก็สิบ่มีเงินจ้างหมอลำบ่หรือจั่งใด ให้เฮาเก็บเงินก่อน เพราะฉะนั้นแล้ว ฝากพี่ๆ ใจดีทุกคนทุกท่าน FC ทุกท่าน ช่วยซัพพอร์ตเฮาโดยการเบิ่งคลิปเฮา เบิ่งคลิปหลายๆ พอสิมีเงินจ้างหมอลำแหน่เนาะพี่น้อง พอสิมีเงินจ้างหมอลำแหน่ อยากได้อยู่ได้ เว้าตามตรงนะ อยากจ้างอยู่ หลายคนก็ถามมาว่า ปีนี้บ่จ้างบ่ ปีนี้จ้างอีกเด้อ ซั่นนะ คือสิมาอลังการแท้บ้านสีเขียว สิจ้างหมอลำ 3 ปีซ้อน สิมาโพดมาโพแท้สู ซึ่งคือลื่นบ้านลื่นเมืองแท้ เพราะว่า คือกระเดาะแท้ คือว่าหลายคนรวย เพราะว่าอีกแล้วบัดนี้ บ่ได้รวยดอกเฮ้ยเอ้ย สายตาตัวน่ะมองเองว่าเองรวย เองก็บ่ได้รวยดอกหมอ เองก็ทำมาหากินหาเช้ากินค่ำคือกันหั่นแหละ เพียงแต่ว่าปีที่แล้วนี่เฮาเก็บเงินไว้ ของเฮาตั้งใจว่าเฮาสิเฮ็ดบุญ ตั้งใจว่าสิทำบุญ จ้างหมอลำ ว่าซั่นนา เฮ้ย ฟังเบิ่งก่อน มันยังบ่ทันถึงเวลา เทื่อเฮามีเงินก็เป็นได้เด้เนาะ จัก ที่จริงน่ะบ่ได้อยากจ้าง อยากเซฟเงิน แต่พอไปเบิ่งอันเขาลำให้ฟัง เพราะว่า เอ้า จั่งมาเว้ากันอีกสักคอน กูจะจ้างหมอลำอีกเด้ เพราะว่า อีแม่สอน ลูกอยากจ้างหมอลำอีกเด้แม่ วอนเสียเงินบ่ ทำบุญพี่น้อง ทำบุญ จั่งว่ากันเด้อพี่น้อง ขอบคุณพี่ๆทุกคนที่ให้กำลังใจ ขอบพระคุณหลายๆเนาะ ถ้าผู้ใดอยากร่วมทำบุญนำบ้านสีเขียวนำพวกเฮากับผู้แหละใกล้ๆผู้เด้อ จั่งว่ากัน จั่งสิได้แจ้งอีกที ที่แน่ๆนะ เดือนเมษาพู้นแหล้ว แต่ก็คือสิบ่เอาปลายเดือนดอกเด้อ ย้านฝนตก แต่ปีที่แล้วนี่นะ ฝนก็ยังตกเลยปีที่แล้วนี่นะ 29 มีนาน่ะ ฝนตก อยู่บ้านอื่นน่ะตก ทางบ้านนาหว้า บ้านนาพอง บ้านนะพู้นนะ ทางบ้านเคยหลานะ ฝนตกแฮง เขาเจ้าจนมาเบิ่งหมอลำบ่ได้ ย้อนว่าฝนแฮง บัดทางนี้ฝนบ่ตก สอนได้ซะ ของเพิ่นฮู้จักเด้เนาะ บ่อนทำบุญ ฝนก็เลยบ่ตก ส่ำนี้เด้อพี่น้อง เว้าบักหลายๆหนึ่ง เอฟซีทุกท่าน เอฟซีบ้านใกล้เฮือนเคียง ที่เข้ามาเบิ่งกะ รอลุ้นกันแล้วกัน สิเป็นจั่งใด อิหยังก็เกิดขึ้นได้ ยังว่าเทื่อมีผู้ใหญ่ใจดีหรือว่า หั่นแหละ อิหยังก็ตามแต่ ปึบปับมาเทื่อมีเงินจ้างหั้นเด้ ก็ได้มาเบิ่ง ก็ได้มาม่วน มายาวนำกันคือเก่า ถ้าบ่มีก็คือสิแบบเงียบๆหรือจั่งใด เป็นไปได้บ่ บ่มี ความตั้งใจเฮาว่าเฮาสิจ้างเอาแค่วงดนตรีน้อยๆ แล้วก็สิเอาทีมงานเฮาแหละมาร้องเพลงว่ะ แล้วก็แล้ว ความคิดน่ะนะ จั่งซี้แหละ 18 นาทีพอ